ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލު ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް ގްރޭޑް 5ގެ ދިވެހި ފިލާވަޅާއިގެން ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އައިންތު މިސް. ކުދިން، މި ހަފްތާ މިސް ތިކުދިންނަށް ގެނެސްދޭ ފިލާވަޅަކީ ލިޔުންތެރިކަމުގެ ފިލާވަޅެއް. އެހެން ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން މިސް ތިކުދިންނަށް އަކުރުތަކެއް ދައްކާލާނަން. ތިކުދިން ޖެހޭނެ މި އަކުރުތައް ތަރުތީބުކޮށްލައިގެން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަން. ހުރިހާ ކުދިން ވެސް ތައްޔާރުތަ ފިލާވަޅަށް؟ އެހެން މިސް މިހާރު ތިކުދިންނަށް މި އަކުރުތައް ދައްކާލަނީ. ކޮބާ ކުދިން، މި އަކުރުތަކުން ތަރުތީބުކޮށްލީމަ ތިކުދިންނަށް ސިފަވަނީ ކޮން ސުރުޚީއެއް؟ އަޅެ ވިސްނާލަބަ މިސް މިއަދު ނަގާދޭން މިއުޅެނީ ކޮން ސުރުޚީއެއްކަން. އަވަހަށް ހުރިހާ ކުދިން ވެސް އަކުރުތައް ތަރުތީބު ކޮށްލާ. އެހެން މިސް ދޭނަން 2 މިނެޓުގެ ވަގުތުކޮޅެއް. ތިކުދިން ޖެހޭނެ ތަރުތީބު ކޮށްލައިގެން މިއަދުގެ މި ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަން. އެހެން މިހާރު މިސް މި ވަގުތު ޖައްސާލަނީ. ކޮބާ ކުދިން؟ ސުރުޚީ ހޯދާލެވިއްޖެތަ؟ މާޝާ ﷲ. ތިކުދިން ހާދަ މޮޅޭ. އަޅެ ހިނގަބަ ތިކުދިން ތި ހޯދާލި ސުރުޚީއާ މިސް މިއަދު މި ނަގާދޭން އުޅޭ ސުރުޚީއާ ދިމާވޭތޯ ބަލާލަން ދޯ. މާޝާ ﷲ. ތިކުދިން ހަމަ ބުނިހެން މިސް މިއަދު މި ނަގާދޭން އުޅެނީ ލިޔުންތެރިކަމުގެ ފިލާވަޅުތަކުގެ ތެރެއިން ރިކައުންޓް ލިޔުން. ލިޔުންތެރިކަމުގެ ވަރަށް ގިނަ ބާވަތްތައް ހުންނާނެ. އޭގެ ތެރެއިން މިސް ތިކުދިންނަށް މިއަދު މި ގެނެސްދެނީ ރިކައުންޓް ލިޔުން. ކުދިން، ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބާތޯ ބަލާލަމާ. މިއަދު އަހަރެމެން ދަސްކުރާނީ، ރަށުތެރޭގަ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާއާ ގުޅޭ ކަންތައްތަކެއް ހިމަނައިގެން ރިކައުންޓެއް ލިޔަން. އޭގެ އިތުރުން، ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ކިބާގަ ހުންނަންވާނެ ސިފަތަކާ ގުޅޭ ގޮތުން ޕޯސްޓަރެއް ތައްޔާރު ކުރަން. ދެން މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ. މިއަދު ފިލާވަޅު ކާމިޔާބުވާނީ، ރަށުތެރޭގަ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާއާ ގުޅޭ ކަންތައްތަކެއް ހިމަނައިގެން ރިކައުންޓެއް ލިޔެގެން. އޭގެ އިތުރުން، ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ކިބާގަ ހުންނަންވާނެ ސިފަތަކާ ގުޅޭ ގޮތުން ޕޯސްޓަރެއް ތައްޔާރުކޮށްގެން. ކުދިން، މިހާރު މިސް ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން އިނގޭ. ތިޔަ ތެރޭ ކޮން ކުދިންނަކަށް އެނގޭނެ ރިކައުންޓަކީ ކޮބާކަން؟ އަޅެ ކޮންމެސް ކުއްޖަކު މިސްއަށް ބުނެލަދީބަ ރިކައުންޓަކީ ކޮބާކަން. ތިކުދިން އެނގޭތަ ރިކައުންޓަކީ ކޮބާކަން؟ ހިނގާ ވިސްނާލަމާ ދޯ. އަޅެ ވިސްނާލާފަ ތިކުދިން ހިޔާލަށް އަންނަ ޖަވާބެއް މިސްއަށް ދީބަލަ. ރިކައުންޓަކީ މީ ތިކުދިން ތި ކިޔާހެން، ރިކައުންޓަކީ ނުވަތަ ރިވާކުރުމަކީ ކަމެއް ހިނގި ގޮތް ނުވަތަ ހިނގާދިޔަ ގޮތް ކިޔާދިނުން. އެހެން ތިކުދިން ތި ކިޔަނީ ހަމަ ރަނގަޅަށް އިނގޭ ކުދިން. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ރިކައުންޓަކީ މީ ކަމެއް ހިނގާދިޔަ ގޮތް ނުވަތަ ކުރެވުނު ތަޖުރިބާ އެ ކަމެއް ހިނގި ތަރުތީބުން އަލުން ކިޔާދިނުން. ރިކައުންޓުގަ ކިޔާދީފައިވާނީ ހިނގާދިޔަ ކަމެއްގެ ވާހަކައެއް އިނގޭ ކުދިން. އާންމު ގޮތެއްގަ ރިކައުންޓް ލިޔަން ފަށާފަ ހުންނާނީ ކަމެއްގަ ބައިވެރިވި މީހުންނާ އެކަމެއް ހިނގި ގޮތާ، ހިނގި ކަމަކާ، އެކަމެއް ހިނގި ޒަމާނެއް ނުވަތަ ވަގުތަކާ، އެކަން ހިނގި ތަނެއްގެ މައުލޫމާތު ތަކަކުން އިނގޭ ކުދިން. އެހެން މިހާރު ތިކުދިން އިނގިއްޖެ ދޯ ރިކައުންޓަކީ ކޮބާކަން. ތިކުދިންގެ ހިޔާލުވެސް ތިޔައީ ހަމަ ރަނގަޅު ހިޔާލުތަކެއް. ދެން މިސް މި ބަލާލަނީ ރިކައުންޓުގެ މަޤްޞަދު. ކޮންމެ ކަމެއްގެވެސް މަޤްޞަދެއް އޮންނާނެ ދޯ ކުދިން. އެހެން ރިކައުންޓުގެވެސް މަޤްޞަދެއް މިއޮތީ. ރިކައުންޓުގެ މަޤްޞަދަކީ މި ހިނގާ ދިޔަ ނުވަތަ ހިނގި ކަމެއް އަދި ނުވަތަ ފާއިތުވެ ދިޔަ ތަޖުރިބާ ލިސްޓު ކުރުން ނުވަތަ ރިކޯޑް ކުރުމެއް. އެކަން ހިނގާދިޔަ ތަރުތީބަކުން އެކަމެއް ބަޔާން ކޮށްދިނުމެއް. ރިކައުންޓް ލިޔާނީ ކިޔާ މީހުންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ ނުވަތަ މުނިފޫހިފިލުމަށްޓަކާ ނުވަތަ މި ދެކަން ހިމެނޭ ގޮތުން. ހިނގާދިޔަ ކަމެއް ނުވަތަ ހާދިސާ އަލުން ކިޔާދިނުމަށް ނުވަތަ ރިވާކުރުމަށްޓަކައި. އެހެން މީ ތިކުދިން ރިކައުންޓުގެ މަޤްޞަދަކީ އިނގޭ ކުދިން. ދެން މިހާރު ވެސް މި ބަލާލަނީ ރިކައުންޓުގެ ވައްތަރުތައް. ކުދިން، އަޅެ ތިކުދިން ލަފާކޮށްލަބަލަ، ރިކައުންޓު ކިތައް ވައްތަރު އޮންނާނެ ކަމަށް؟ މާޝާﷲ. ރިކައުންޓުގަ މި އޮންނަނީ ތިކުދިން ތިބުނާހެން ތިން ވައްތަރެއް އިނގޭ ކުދިން. އެއީ ޒާތީ ރިކައުންޓާ، ހަގީގީ ރިކައުންޓާ، ހިޔާލީ ރިކައުންޓް. މި ރިކައުންޓުގެ ވައްތަރުތަކަކީ ކުދިން. އެހެން ތިކުދިން ބުނިހެން ރިކައުންޓް މި އޮންނަނީ ތިން ވައްތަރެއް. އެއީ ޒާތީ ރިކައުންޓް، ހަގީގީ ރިކައުންޓް، ހިޔާލީ ރިކައުންޓް. ދެން މިހާރު މިސް މި ޖެހިލަނީ ކުރިން ބުނިހެން އެ ބައިތަކުގެ ތަފްސީލްތަކަށް. އެހެން ފުރަތަމަ މިސް މި ގެނެސްދެނީ ޒާތީ ރިކައުންޓް. ޒާތީ ރިކައުންޓަކީ މީ ތިމާޔަށް ކުރިމަތިވި ނުވަތަ މެދުވެރި ކަމެއް އެ ހިނގި ގޮތަކަށް ކިޔާދިނުމަށް ކިޔަނީ ޒާތީ ރިކައުންޓެއް. މިވައްތަރު ރިކައުންޓުގަ އާންމު ގޮތެއްގަ ހުންނާނީ ލިޔުންތެރިޔާ އެކަމެއްގަ ނުވަތަ އެ ހާދިސާގަ ހިމެނޭ ކަންތައްތައް އަލުން ކިޔާދީފައި. އަޅެ ކުދިން، މީގެ މިސާލެއް ބުނެދީބަލަ. ޒާތީ ރިކައުންޓުގެ މިސާލެއް. މާޝާﷲ. ޒާތީ ރިކައުންޓު މިސާލަކަށް ވާނެ ޑައިރީ ކަހަލަ އެއްޗެހި އިނގޭ ކުދިން. މިސާލަކަށް ތިކުދިން ދުނިޔެއަށް އުފަންވީމަ ތިކުދިން މަންމަމެން ތިކުދިން ވަމުން އަންނަ ކަންތައްތައް ޑައިރީއެއް ގޮތުގަ ލިޔެފަ ހުންނާނެ ދޯ. މިސާލަކަށް ދަރިފުޅު އެންމެ ފުރަތަމަ ދަތް އައީ މީނަ ދުވަހަކުއޭ، ދަރިފުޅު އެންމެ ފުރަތަމަ ހިނގަން ފެށީ މީނަ ދުވަހަކުއޭ، އެހެން ކިޔާފަ ލިޔެފަ ހުންނާނެ ޑައިރީ ދޯ ކުދިން. އެހެން އެއީ ވާނީ ޒާތީ ރިކައުންޓް އިނގޭ ކުދިން. ދެން އޮތީ ހަގީގީ ރިކައުންޓް. ހަގީގީ ރިކައުންޓަކީ މީ ހިނގާދިޔަ ކަމެއް ނުވަތަ ކުރެވުނު ތަޖުރިބާ ނުވަތަ ހާދިސާއެއް ރިކޯޑުކުރުމަށް މި ކިޔަނީ ހަގީގީ ރިކައުންޓެއް. އިލްމީ ގޮތުން ހޯދުނު ހޯދުމެއް ނުވަތަ ކުރެވުނު ތަޖުރިބާ އެކަން އޮތްގޮތަށް ކިޔާދިނުން. ނުވަތަ ހިނގާދިޔަ ހާދިސާ ހިނގާދިޔަ ގޮތަށް ބަޔާންކުރުމެއް. މިސާލަކަށް ބުނާ ސައިންސް ރިޕޯޓް ކަހަލަ އެއްޗެހި ވާނެ ހަގީގީ ރިކައުންޓަށް، ފުލުސް ރިޕޯޓް. މިކަހަލަ ރިކައުންޓްތައް، މިކަހަލަ ލިޔުންތައް މި ހިމެނެނީ ހަގީގީ ރިކައުންޓުގަ އިނގޭ ކުދިން. ދެން މިއޮތީ އެންމެ ފަހު ރިކައުންޓުގެ ބާވަތެއް ގޮތުގަ މި އޮންނަނީ ހިޔާލީ ރިކައުންޓް. ހިޔާލީ ރިކައުންޓަކީ މި ކޮންމެވެސް ކަމެއް ހިނގާދިޔަ ގޮތް ކަމަށް ލަފާކުރާ ގޮތެއް ތަފްސީލް ދިނުމަށް ނުވަތަ ކަމެއް ހިނގިކަމަށް ހަދައިގެން ހިޔާލީ ގޮތުން އެކަން ހިނގި ގޮތުގެ ތަފްސީލާއެކު ލިޔެފަ ހުންނަ ރިކައުންޓަކަށް މި ކިޔަނީ ހިޔާލީ ރިކައުންޓެއް. މިސާލަކަށް، މަގުފޭރޭ މީހެއްގެ ހަޔާތުން ދުވަހެއް. އެ ހިޔާލަށް ތިކުދިން ގެނެސް، މިސާލަކަށް މަގުފޭރޭ މީހެއް ކަންތައް ކުރާނެ ގޮތް ހިޔާލަށް ގެނެސްގެން ލިޔެފިއްޔާ ވާނީ ހިޔާލީ ރިކައުންޓް. ނުވަތަ ރޯނު ވަށާ މެސެނެއް އަހަރެން އީޖާދު ކުރި ގޮތް. ބައިރުފިޔައެއްގެ ހަޔާތް. މިފަދަ މައިގަނޑު ނަންތަކުގެ ދަށުން ރިވާކުރެވޭ ވާހަކަތައް ވާނީ ހިޔާލީ ރިކައުންޓަށް. އެހާ މިދިޔައީ ރިކައުންޓުގެ ތިން ބާވަތް އިނގޭ ކުދިން. ދެން މިސް މިހާރު މި ޖެހިލަނީ ރިކައުންޓުގެ މައިގަނޑު ސިފަތައް. ރިކައުންޓެއްގަ ހުންނާނެ މައިގަނޑު ސިފަތަކަކީ، ރިކައުންޓެއް ލިޔެފަ ހުންނާނީ ވަކި އެއްޗަކަށް ނުވަތަ މީހަކަށް ނުވަތަ ކަމަކަށް ނުވަތަ ހާދިސާ އެކަނި ބަލާލެވިގެން. އާންމު ގޮތެއްގަ ރިކައުންޓް ފަށާފަ ހުންނާނީ މަންޒަރެއްގެ ތަސައްވަރު ސިފަކޮށްދިނުމަށް. އެހެން ގޮތަކަށް ބަޔާންކުރާނަމަ ކޮން ކަމެއް، ކޮން ތާކު، ކޮން އިރަކު، ކިހިނެއްކަން ބަޔާންކުރުމަށް. މީ ލިޔުމުގެ ސެޓިން. ސެޓިންއާ ގުޅިގެން އަންނާނީ ހާދިސާތަކުގެ ސިލްސިލާ، ކަން ހިނގާދިޔަ ގޮތުގެ ތަރުތީބު. އިނގޭ ކުދިން. ދެން މިއޮތީ ރިކައުންޓުގެ އޮނިގަނޑު. ލިޔުންތެރިކަމަށް ކޮންމެ ބާވަތެއްގަސް އޮންނާނެ އޮނިގަނޑެއް. އިނގޭ ކުދިން. އެގޮތަށް ރިކައުންޓުގެ އޮނިގަނޑުގަ ފުރަތަމަ އޮތީ ރިކައުންޓުގަ މައިގަނޑު ސުރުހީއެއް އޮންނަން ވާނެ. ކޮންމެ ލިޔުމެއްގަސް އޮންނާނެ ސުރުހީ. އެގޮތަށް ރިކައުންޓުގަސް މި އޮންނަން ޖެހޭ މައިގަނޑު ސުރުހީ. އާންމުގޮތެއްގަ މި ސުރުހީ ވާންޖެހޭނީ މުޅި އިބާރާތުގަ ބަޔާންކޮށްދީފައިވާ ވާހަކައެއްގެ ހުލާސާއަކަށް. ވަކި ހާއްސަ ބައިވެރިޔަކު ހިމެނިފައިވުން. މިސާލަކަށް މަންމަ، ނޫނީ ކަކުނި، ނޫނީ މަގުމަތި، ނޫނިއްޔާ އާ ފެށުމެއް. މިކަހަލަ ގޮތަކަށް ތިކުދިންނަށް ގެނެވިދާނެ ސުރުހީ. އިނގޭ ކުދިން. ދެން މިއޮތީ އާންމު ރިކައުންޓެއް ނަމަ މައިގަނޑު ތިން ބައެއް އޮވޭ. އެއީ ސެޓިން ނުވަތަ އޮރިއެންޓޭޝަން. މިއީ ރިކައުންޓް ދޭހަކޮށްދިނުމަށް ބޭނުންވާ ފަސްމަންޒަރުގެ މައުލޫމާތު ހިމަނާ ބައެއް. ރިކައުންޓުގެ މައިގަނޑު ސިފަތަކުގަ ބަޔާންކޮށްފައިވާނެ ފަދަ މިބައިގަ ކާކު، ކޮންއިރަކު، ކޮންތާކު، ކީއްވެ މި ސުވާލުތަކުގެ ޖަވާބު ދޭންވާނެ. އިނގޭ ކުދިން. ދެން މިއޮތީ ރިކައުންޓުގެ އޮނިގަނޑު މި ބަލާލަނީ ހިނގާދިޔަ ކަމެއް ނުވަތަ ހާދިސާ ކިޔާދީފަ އޮންނަން ވާނީ އެކަމެއް ހިނގާދިޔަ ތަރުތީބު. މީ އާންމުކޮށް ބުނާނަމަ މިސާ މައިގަނޑުގެ ބައިތައް މި އަންނަނީ. އެކަމެއްގެ މުހިއްމުކަމުގަ ނުވަތަ ލިޔުންތެރިޔާ އިސްކަން ދޭ ތަރުތީބަކުން އެކަން ގެންނަން ޖެހޭ. އެ މައިގަނޑު ޕެރެގްރާފްތައް އެކުއްޖަކު ބޭނުން ގޮތަކަށް ބޭނުން ވަރަކަށް ގެނެވިދާނެ. އިނގޭ ކުދިން. ކިޔާދިން، ދެން މިއޮތީ ކިޔާދިން، ތިންވަނަ ޕޮއިންޓް މިއޮތީ ކިޔާދިން ހާދިސާގެ މައްޗަށް ބިނާކޮށް، ލިޔާ މީހާގެ އަމިއްލަ ހިޔާލު ނިމުމެއް ގޮތުގަ ހުށަހަޅާލުމަކީ ވެސް ކޮށް އުޅޭ ކަމެއް. އެ ލިޔުނު ހާދިސާގެ ބާވަތުން އަމިއްލަ ހިޔާލު ހުށަހެޅުމާ ނޭޅުމަކީ ލިޔުންތެރިޔާގެ އިހުތިޔާރުގަ އޮންނަ ކަމެއް. މިސާލަކަށް، މިފަހަރު ބާ އަތޮޅަށް މި ކުރި ދަތުރަކީ ހުރިހާ ގޮތަކުން ވެސް އާދަޔާ ހިލާފު ދަތުރެކޭ. މިފަދަ ޖުމްލައެއް ނިމުމުގަ ގެނެވިދާނެ. އެހެން ތިންވަނަ ބަޔަކަށް މި އޮންނަނީ ނިންމުން. ފުރަތަމަ ކުރި މިސް އެބުނީ މިސާލަކަށް ޕޮއިންޓުގެ ދައްކަނީ ފެށުމުގެ ވާހަކަ. ދެން ދެވަނަ ޕޮއިންޓު މި ދައްކަނީ މައިގަނޑުގެ ވާހަކަ. ދެން މިއޮތީ ތިންވަނަ ޕޮއިންޓުގެ ނިންމުމުގެ ވާހަކަ. އެހެން ދެން މިސް މި ޖެހިލަނީ ރިކައުންޓް އޮނިގަނޑުގަ ތަފްސީލް ދޭނީ ކިޔާ މީހަކަށް އެ ހާދިސާ ނުވަތަ އެކަމެއް އަލުން ރާވާލުމަށް އެހީތެރިވެދިނުން. މިކަން މިގޮތަށް ކުރެވޭނީ ހަގީގީ ހާދިސާއެއް ރިވާ ކުރާއިރު. އެހެން ހަގީގީ ހާދިސާ ރިވާ ކުރާއިރު ކުރިން މިސް މި ބުނި ކަންތައް ތިކުދިންނަށް ކުރެވިގެން ދާނެ. ނިމުމުގަ އެ ހަރަކާތުން ނުކުތް ނަތީޖާ ހާމަކުރަން ވާނެ. މިސާލަކަށް ސައިންސް އެކްސްޕެރިމެންޓަކަށް ހަގީގީ ރިކައުންޓެއް. އިނގޭ ކުދިން، އެ ނިމުމުގަ އެ އެކްސްޕެރިމެންޓް ކަންކަން ދިޔަ ގޮތް ތިކުދިން ޖެހޭނެ ގެނެސްދޭން. ދެން ކަން ހިނގި ވަގުތާއި ތަނުގެ ތަފްސީލް ސާފުކޮށް ބަޔާން ކުރުން. މިސާލަކަށް، ހަވީރު 4:15ގަ ދެމީހެއް ގޮސް ސުޕަރމާރކެޓް ދެކުނު ފަރާތު ދޮރު ކައިރިން މަޑުކޮށްލިއޭ. އެއީ ހަގީގީ ރިކައުންޓެއް. ދެން މިއޮތީ ސިފަކޮށްދެފަ ތަފްސީލްތައް ވެސް ބޭނުން ވެދާނެ. މިސާލަކަށް، އެމީހުން ލައިގެން ތިބީ ގަދަ ރަތްކުލައިގެ ޓީޝާޓްތަކެއް. ބޯ ހުރީ އެކި ތަންތަނުން ޑައިކޮށްފަ. އެއީ ހަގީގީ ރިކައުންޓު ލިޔާއިރު ތިކުދިން މި ބައިތައް ވެސް ގެނެވިދާނެ. އަމިއްލަ ހިޔާލާ ތަޖުރިބާތައް ހިމެނުން. އެކަމަކު އަމިއްލަ ހިޔާލު ހިމެނޭނީ ހިޔާލީ ރިކައުންޓެއްގަ. ބޮޑަށް އަމިއްލަ ހިޔާލާ ތަޖުރިބާތައް ބޮޑަށް އަމިއްލަ ހިޔާލުތައް ގެނެވޭނީ ހިޔާލީ ރިކައުންޓުގަ. އެހެން ރިކައުންޓްތަކުގަ ކޮންމެސް ވަރަކަށް އެކުލެވިދާނެ. އެކަމަކު ބޮޑަށް މިބާ ގެންނާނީ ހިޔާލީ ރިކައުންޓު. އިނގޭ ކުދިން. ދެން މިސް މި ޖެހިލަނީ ރިކައުންޓުގެ ބަހުރުވަޔަށް. ކޮންމެ ލިޔުމެއްގަ ވެސް ބަހުރުވަތަކެއް ހުންނާނެ. އެގޮތުން ރިކައުންޓް ލިޔާ ނުވަތަ ކަމެއް ރިވާ ކުރާ ލިޔާ ބަހުރުވަޔަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭ ކުދިން. މިގޮތުން ރިކައުންޓުގަ ނަމަ އެ ވާހަކަތައް ހުލާސާއަކަށް ބެލެވޭ ފަދަ މައިގަނޑު ނަމެއް ސުރުހީއެއް އޮންނަން ވާނެ. އިބާރާތްތައް ހުންނާނީ މާޒީ ބަޔާންކޮށްދީފައި. ނިމިނިމި ކަމުގެ ޒަމާނަށް. ޒަމާނުގަ އޮންނާނެ ހަ ބައެއް. ވާކަން، ވޭވޭ ހުރިކަން، ވާނޭކަން، ނިމުނުކަން، ނިމި ނިމުނުކަން، ނަމަ. އޭގެ ތެރެއިން ވެސް މި ރިކައުންޓުގެ ބަހުރުވާގަ މާޒީގެ ބަޔާންކޮށްދީފަ އަދި ޒަމާން ބަޔާންކޮށްދީ މި ހުންނަނީ ނިމުނު ކަމުގެ ބައިން. އިނގޭ ކުދިން، ނިމި ނިމުނު ކަމުގެ ބައިން. ބައެއްފަހަރަށް ނިމުނު ކަމުގެ ބޭނުން ކުރެވުނަސް އާންމު ގޮތެއްގަ ހުންނާނީ ނިމި ނިމުނު ކަމުގެ ބައިން. މިސާލަކަށް އޭނާ ދުއްވައިގަތޭ. އެވަގުތު އޭނާ ފައިކައްސާލައިގެން ވެއްޓިއްޖެ. ބަހުރުވާގަ ފާހަގަކޮށްލެވޭ އަނެއް ކަމަކީ ވަގުތާއި ޒަމާނަށް ނިސްބަތްވާ ލަފްޒުތަކާ ޖުމްލަ ގިނަ ބަސް ފްރޭޒް ވަރަށް ގިނައިން ބޭނުން ކުރަން ޖެހޭ. މިސާލަކަށް ކުއްލިއަކަށް އޭނާ ދުއްވައިގަތޭ. އެވަގުތު ފަހަތުން އައި މީހަކު ހަޅޭލަވައިގަތޭ. ލަސްތަކެއް ނުވެ އޭނާ ދުވެ ފިލައިފިއޭ. ޖެހިގެން އައި ދުވަހު ހަމަ އެތަނުން ދެން މިހުރީ ކުރިއަށް ދިޔުމަށްޓަކާ ޑޭޝްތަކެއް ދަމާފަ. ރިކައުންޓުގަ ލިޔަނީ ނިމިފައި އޮތް ކަމަކަށް ވާތީ ވަރަށް ގިނައިން ކަން އިތުރު ބޭނުންކޮށްފަ ހުރޭ. މިސާލަކަށް ވަރަށް ބާރަށް ދުވެފަ. އެހެން މީ ރިކައުންޓުގެ ބަހުރުވަ އާންމުކޮށް ހުންނާނެ ގޮތްތައް. ހުންނަ ގޮތް. ރިކައުންޓުގަ ކިޔާދީފައިވާ ވާހަކަތަކުގެ އިބާރާތްތައް ހުލާސާކޮށްދެނިވި މައިގަނޑު ނަމެއް އޮންނަން ވާނެ. އާއްމު ގޮތެއްގަ ރިކައުންޓް ލިޔެފަ ހުންނާނީ ނިމުނު ކަމަކުންނޭ. މިސާލަކަށް، އޭނާ ހަޅޭއް ލަވާގަތޭ. ރިކައުންޓް ލިޔާއިރު ހާދިސާއެއް ނުވަތަ އެކަމެއް ހިނގި ވަގުތާ ގުޅުން ހުރި ލަފްޒުތައް، ޖުމްލާގެ ނިސްބަތް ނުވަތަ ފްރޭޒް ނުވަތަ ވަގުތާއި ޒަމާނަށް ނިސްބަތްވާ ގުޅުވާ އަކުރު ގިނަގިނައިން ބޭނުންކުރޭ. މިސާލަކަށް، ހަމަ އެވަގުތު، ވީހާ އަވަހަކަށް، އޭރު، ދެން، އޭގެ ކުރިން، ފަހުން، ފުރަތަމަ، ޖެހިގެން އައި ދުވަހު، އެ ދުވަހު ހަވީރު، ހަމަ އެއްވަގުތެއްގަ، އޭނާ ދިޔަ ތަނާ، ހުކުރު ދުވަހު، ހުކުރުން ފޭބި ތަނާ. މިކަހަލަ ލަފްޒުތަކަކުން ހުންނާނެ ފެށިފަ. އިނގޭ؟ ބަސްތައް ބޭނުންކުރެވިފަ ހުންނާނެ. ރިކައުންޓުގަ ބޭނުންކުރެވިފައިވާ ބަހުރުވަތައް. ރިކައުންޓުގަ ބަޔާންކުރާނީ ނިމިފަ އޮތް ކަމެއް، އެއްޗެއް، އަމަލެއް ނުވަތަ ހާދިސާއެއް ކަމަށް ވާތީ ވަރަށް ގިނައިން ކަން އިތުރާ ކަމަށް އިތުރު ސިފައެއް ގެނަ ލަފްޒު، ކަން، އަމަލެއް ނުވަތަ ހަރަކާތެއް ދޭހަވާ ލަފްޒު ބޭނުންކޮށްފަ ހުންނާނެ. މިސާލަކަށް، އޭނާ ގޮސް ހުއްޓުނީ ދޮރާ ނިވާވެގެންނޭ. އެވަގުތު ރަތްކުލައިގެ ސައިކަލެއް އައިސް ތަންކޮޅެއް ދުރަށް މަޑުކޮށްލިއޭ. ކުއްލިއަކަށް ވަރަށް ބާރުގަދަ އަޑަކުން މުޅި ތަން ދިޔައީ ގުގުމައިގެންނޭ. ދޮރުފަތާ ނިވާވެގެން ހުރި މީހާ އަވަސް އަވަހަށް ދެކޮޅު ހޯދާ ބަލާލުމަށްފަހު ބުޑުބުޑު ފައި ވިއްދައިފަ ދުއްވާގަތޭ. ދެން އިވެން ފެށި ފުލުހުންގެ ވެހިކަލްތަކުގެ ސައިރަންގެ އަޑޭ. ދެން މިއޮތީ ލޮނުހެޔޮވަރުކޮށް ކިޔާ މީހުން ޝައުގުވެރިކުރުމަށްޓަކާ ރިކައުންޓުގަ ވަރަށް ގިނައިން ތަފްސީލްތައް ދީފަ ހުރޭ. އެ މީހުން އެ ލިޔުމުގެ ތެރެއަށް ވެއްދުމަށްޓަކާ ތަފާތު ގޮތްގޮތަށް ލިޔުން ގެނެސްގެން ތަފްސީލުކޮށް އެ ބުނަން ބޭނުންވާ މައިގަނޑު ވާހަކަތައް ބުނެދީފަ ހުންނަ ވާހަކަ މި ބުނަނީ. އިނގޭ ކުދިން؟ ހަމަ އެގޮތަށް ޒާތީ ރިކައުންޓް ލިޔާއިރު އަބަދުވެސް ބޭނުންކޮށްފަ ހުންނާނީ ޒާތީ ބަދަލު ނަމެއް. މިސާލަކަށް، އަހަރެން، އަހަރެމެން، އަޅުގަނޑު، މަގޭ، އަޅުގަނޑު، މަ މިފަދަ ލަފްޒުތައް ބޭނުންކޮށްފަ ހުންނާނެ. ރައްދު ނުވާކަށް ވަރަށް ގިނައިން ބޭނުންކުރެވިފަ ހުރޭ. މިސާލު، އޭރު ފިހާރަ ހުރީ ލެއްޕިފައޭ. އެކަމަކު ފިހާރައިގެ ދޮރުފަތުން ބުރައިގެން ދިޔަ ބިއްލޫރިތައް އޮތީ މުޅި މަގުމައްޗަށް ވިއްސާފައޭ. ދެން މިއޮތީ ތިކުދިން މިސް މިހާރު މި ކިޔާދިން އެއްޗިތަކުން ތިކުދިން އިނގުނީ ކިހާ ވަރަކަށްތޯ ބަލާލުމަށްޓަކާ ކުޑަކުޑަ ގޭމެއް ކުޅެލާ ވަގުތުކޮޅު. އެ ހުރިހާ ކުދިން މި ގޭމު ތައްޔާރުތަ؟ އެހެން ތިކުދިން ތައްޔާރިއްޔާ މިސް މިހާރު މި މަސައްކަތަށް ދާންވީ ގޮތް، މަސައްކަތް ކުރަންވީ ގޮތް ބުނެލަދޭނަން. މިހާރު މިސް ދައްކާލާނަން މިސާލެއް. ދައްކާލުމުން ތިކުދިން ޖެހޭނީ މިއަދު މި ކިޔާދިން ރިކައުންޓުގެ ބާވަތްތަކުގެ ތެރެއިން އެއީ ކޮން ބާވަތަކަށް ދާ މިސާލެއްތޯ ބުނެލަދޭ. ނޫނީ ލަފްޒެއްތޯ ބުނެ. މިސާލަކަށް މިސް މި ބުނަނީ ރިޕޯޓެކޭ. ބުނެފި ތިކުދިން ބުނަން ޖެހޭ މިސާލަކަށް އެއީ ހަގީގީ ރިކައުންޓެކޭ ނޫނީ ހިޔާލީ ރިކައުންޓަކަށޭ ދާނެ. އެގޮތަށް ތިކުދިން ޖެހޭނީ ބުނެދޭ. އިނގޭ ކުދިން؟ އެހެން ހުރިހާ ކުދިން ތައްޔާރުތަ މި ބަޔަށް؟ އެހެން ތިކުދިން ތައްޔާރިއޭ މިސް ފުރަތަމަ ބާ މި ދައްކާލަން. މިހާރު މިއޮތީ ޕޮލިސް ރިޕޯޓް. އެހެން ޕޮލިސް ރިޕޯޓް ވާނީ ތިކުދިންނަށް ހީވާ ގޮތުން ކޮންކަހަލަ ރިކައުންޓަކަށް؟ މާޝާﷲ. ތިކުދިން ތިކިޔަނީ ރަނގަޅަށް. ޕޮލިސް ރިޕޯޓް ދާނީ ހަގީގީ ރިކައުންޓަކަށް ދޯ ކުދިން؟ އެހެން ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު މާޝާﷲ. ދެން މި ދައްކާލާނީ ދެވަނަ. އިނގޭ؟ އެހެން ތިކުދިން ތައްޔާރިއްޔާ މިހާރު މި ދައްކާ. ފޫޅުދިގު ހަންޑީގެ ހަޔާތުން ދުވަހެއް. ތިކުދިން ވިސްނާލަން މި ބާ ދާނީ ކޮން ރިކައުންޓަކަށް؟ ހިޔާލީ ރިކައުންޓަށް. މާޝާﷲ. ހާދަ މޮޅޭ. ތިކުދިން ހަމަ ތިބުނީ ރަނގަޅަށް. މީ ހިޔާލީ ރިކައުންޓެއް. ދެން މިއޮތީ ޑައިރީ. ޑައިރީ ތިކުދިންނަށް ހީވާނީ ކޮން ރިކައުންޓަކަށް ހޭ ދާނީ؟ މިއީ ޒާތީ ރިކައުންޓެއް ދޯ ކުދިން؟ އެހެން ވަރަށް ރަނގަޅަށް ތިކުދިން އެބަހުރި މިސް ކިޔާދިން އެއްޗިހި އަޑު އަހާފަ. އިނގޭ ކުދިން؟ އެހެން ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތުގެ ގަޑިއާ ހިސާބަށް އާދެވިފަ. އެހެން މަސައްކަތު ގަޑިއަށް ދިޔުމުގެ ކުރިން ތިކުދިންނަށް މިސް މަސައްކަތް ކުރަންވީ ގޮތުގެ ކުޑަކުޑަ އިރުޝާދެއް ދޭނަން. އެހެން ހުރިހާ ގޮތުން ޖެހޭ މި އިރުޝާދުތަކާ އެއްގޮތަށް މަސައްކަތުގެ ކުރަމުންދާއިރު ވިސްނައިގެން މަސައްކަތްތައް ކުރެވޭތޯ ބަލަން. އެހެން ތިކުދިން ފުރަތަމަ މަސައްކަތް ފެށުމުގެ ކުރިން މި ކުރަންޖެހޭ ކަމަކީ، ތިކުދިން މަސައްކަތް ކުރާނީ ދިވެހި ކުޑަފޮތުގަ. އެހެން ދިވެހި ކުޑަފޮތު މަސައްކަތް ކުރާއިރު ހުރިހާ ކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ ފޮތުގަ، ދިވެހި ފޮތުގެ ދެފަރާތުގަ މަސައްކަތް ކުރަންވީ ގަނޑުގަ ހަވާށާ ދަމާލާ ރީތިކޮށް. އިނގޭ ކުދިން؟ ދެން އެ ދުވަހުގެ ތާރީހު ޖަހާލާނެ. ތާރީހު ޖަހާއިރުވެސް ރީތިކޮށް ފެންނާނެހެން ބޮޑުކޮށް ޖަހާލާ ބަހައްޓާނެ. ބައެއް ކުދިން ބައެއް ފަހަރު ހަނދާން ނެތިފަ ހުންނަކަން މިސްއަށް ފާހަގަކުރެވޭ. އެހެން ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަން ފެށުމުގެ ކުރިން ހަވާށާ ދަމާފަ ދުވަހުގެ ތާރީހު ޖަހާލަން ހަނދާން ބަހައްޓާތި. އިނގޭ؟ ދެން ބޮޑުކޮށް ރީތިކޮށް މަސައްކަތުގެ ސުރުހީ ޖަހާލަން ޖެހޭ. މިވެސް ބައެއް ކުދިންނަށް ހަނދާން ނެތޭ ކަމެއް ސުރުހީ ޖެހުން. އެހެން ތިކުދިން އެންމެ ފުރަތަމަ ކުރާނެ ކަމަކީ ހަވާށާ ދަމާނެ. ދެން ތާރީހު ޖަހާނެ. ދެން ސުރުހީ ޖަހާނެ. މިގޮތަށް ތަރުތީބުން ދަންޏާ ހަނދާން ނުނެތޭނެ. އިނގޭ ކުދިން؟ އެ ތަރުތީބުން ކައްސާލަން ދަންޏާ ބައެއްފަހަރު ހަނދާން ނެތޭ. ދެން ލިޔުންތައް ލިޔާއިރު ރީތިކޮށް ސާފުކޮށް ލިޔަން ޖެހޭނެ. ބައެއްފަހަރު ކުދިން ލިޔެފަ ހުންނަ އިރުގަ ކިޔަން އެހާ ސާފު ނޫންކަން މިސްއަށް ފާހަގަކުރެވޭ. އެހެން ލަފްޒުތައް ތަންފުކެއް ދުރުކޮށްލާފަ، ލިޔެފަ ހުންނަ އެއްޗިހި އިނގޭނެ ތަންފުކެއް ބޮޑެތި ކޮށްލާފަ، އެހާ ކުދި ނުކޮށް، ރީތިކޮށް އަކުރުތައް އަޅައިގެން ރީތިކޮށް ސާފުކޮށް ލިޔެވޭތޯ ބަލާނެ. އިނގޭ ކުދިން؟ ދެން އުފެއްދޭތޯ މަސައްކަތް ކުރަން ޖެހޭ. މިސާލަކަށް، ޕޯސްޓަރެއް އެއްޗެއް ހަދާއިރު ވީހާވެސް އުފެއްދޭތޯ ރީތިކޮށް ސާފު. ކުރުހާ ފިއްޔެއް ކުލަ ޖައްސަން ޖެހޭނެކަން، އަދި އެ ފަވަން ޖެހޭނެކަން ތިކުދިން ޖެހޭނެ ވަރަށް ބަލަން. އިނގޭ؟ އެހެން މީ މިއަދުގެ މަސައްކަތް ކުރާ ތިކުދިން ވިސްނަން ޖެހޭ ކަންތައްތައް. ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތިކުދިންނަށް މިސް ދައްކާލާނަން ފޮޓޯތަކެއް. މި ފޮޓޯތަކާމެދު ތިކުދިން ހިޔާލު ބަދަލުކޮށް ވާހަކަ ދައްކާލާ ވަގުތުކޮޅު މީ. އިނގޭ ކުދިން؟ އެހެން ފުރަތަމަ ތަފްސީލް ތިކުދިންނަށް މި ފޮޓޯގަނޑު ތިކުދިންނަށް ދައްކާލާނެ. ކުދިން، މިހާރު ފުރަތަމަ ފޮޓޯއިން ތިކުދިންނަށް މި ފެންނަނީ ކޮންކަހަލަ ތަނެއްހެން ތިކުދިންނަށް ހީވަނީ؟ މީ މާލޭގެ މަގުމައްޗެއް ދޯ ކުދިން؟ ކިހިނެއް ވެފަ މަގުމަތި މިއޮތީ؟ މަގުމަތީގަ މިއޮތީ ކުނިކޮތަޅުތަކެއް ދޯ؟ އެ ކުނިކޮތަޅުތައް ކިހިނެއް ވެފަ އޮތީ؟ ކުނިކޮތަޅުތައް އެހެރީ އެއްވެސް ކަހަލަ ތަރުތީބެއް ނެތި މަގުމައްޗަށް އުކާލާފަ. އެހެން ހުރުމުގެ ސަބަބުން މުޅި މަގުމަތީގަ އެހެރީ ކިހިނެއް ވެފަ؟ ކުނިތައް ގޮސް ތަންތަނަށް ބުރައިގެން ގޮއްސަ ދޯ؟ އަނެއްކާ ކޮތަޅުވެސް އެހެރީ ރަނގަޅަށް އައްސާނުލާ. އެހެން ތިކުދިން މި ހީވަނީ މީ ކިހިނެއް ވެފަހޭ މިހިރީ؟ މީ މިކަން ކުރާ މީހުން ޒިންމާ ރަނގަޅަށް ނުއުފުލިފަ ދޯ ކުދިން؟ ދެން މިއޮތީ މިސް ދައްކާލަނީ ދެވަނަ ތަފްސީލް. ކުދިން، މި ތަފްސީލުން ތިކުދިންނަށް ސިފަވަނީ ކޮން ކަމެއް؟ މީ މާލޭގެ ބަނދަރުމައްޗެއް ދޯ ކުދިން؟ ބަނދަރުމަތީގަ މިއޮތީ ބައިވަރު މުދާތަކާ އެއްޗިހި ބަހައްޓާފަ. މިގޮތަށް މުދާތައް ބެހެއްޓީމަ ކިހިނެއް ވާނެ ކުދިން؟ ތިކުދިން ތި ކިޔާ ހިނގަން އުނދަގޫވާނެ. ދުއްވާ އެއްޗިހި ދުއްވަން ވެސް ބައެއް ފަހަރު އުނދަގޫވާނެ ދޯ ކުދިން؟ ދާންވީ ތަންތަނަކަށް ފަސޭހަކަމާއެކު ނުއެއް ދެވޭނެ. އެ މީހުންނަށް ވެސް، އެ މަގުމަތިން ހިނގާ މީހުންނަށް ވެސް އެކަމުގެ ސަބަބުން އުނދަގޫވާނެ ދޯ ކުދިން؟ ދެން މިއޮތީ ތިންވަނަ ތަފްސީލް މި ފެންނަނީ ކޮން ކަމެއް ތިކުދިން ހީވަނީ؟ ސައިކަލްތަކެއް އެބަ ފެނޭ. ޕާކްކޮށްފަ އޮތް ކާރެއް ވެސް އެބަ ފެނޭ ދޯ ކުދިން؟ އަދި ތިން މީހަކުވެސް މިތަނަށް އެބަ ފެނޭ. މި ދެ މީހުން މިއުޅެނީ މި ސައިކަލާ ވެގެން ކޮންމެސް ކަމެއް ހައްލު ނުކުރެވިގެން ދޯ ކުދިން؟ ދެން މިއޮތީ އެންމެ ފަހު ތަފްސީލް. މި ތަފްސީލުން ކޮންކަމެއް ތިކުދިން ސިފަވަނީ؟ މި ޑިންގީއެއް އެބަ ފެނޭ. ބަނދަރުމަތީގެ މީހުންތަކެއް އެބަ ފެނޭ. ކުދިން، މޫދު ކިހިނެއް ވެފަ އޮތީ؟ ފަޅުތެރެ އޮތީ ޗަކަސްވެފަ ދޯ؟ ފަޅުތެރެ ކިހިނެއް ޗަކަސްވެގެން އޮތީ؟ ކުނި ގޮނޑެއްހެން ކުނިތައް އަޅާފަ އޮތީމަ އޮތީ މުޅި ފަޅުތެރެ އެއްކޮށް ތަޣައްޔަރުވެފަ. އެހެން މިވެސް ކޮންމެސް ބައެއްގެ އިހުމާލުން ކަންތައްތަކެއް ވެފަ މިއޮތީ. އެހެން ތިކުދިން މި ހިޔާލުތަކާ އެއްގޮތަށް މިއަދުގެ މަސައްކަތް ކުރަން މި ޖެހެނީ. އިނގޭ ކުދިން، މި ތަފްސީލްތަކަށް ވެސް ކުޑަކޮށް ވިސްނާލީމަ މިއަދުގެ މަސައްކަތް ކުރަން ވަރަށް ފަސޭހަވެގެން ދާނެ. ކުދިން، ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތާ ހިސާބަށް ހަގީގަތުގައި އާދެވިފަ. އިނގޭ ކުދިން، އެހެން މި ހަފްތާގެ ފުރަތަމަ މަސައްކަތް މިސް މި ދައްކާލަނީ. މި ހަފްތާގެ ފުރަތަމަ ތިކުދިން ކުރަންޖެހޭ މަސައްކަތަކީ، ރަށުތެރޭގަ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާޔާ ގުޅޭ ކަންތައްތަކެއް ހިމަނާގެން ރިކައުންޓެއް ލިޔަން ޖެހޭނެ. މިހާރު މިސް ކުރިން ތިކުދިން މި ދައްކާތި ހިޔާލު ބަދަލުކޮށް ފޮޓޯތަކެއް ދޯ؟ އެ ފޮޓޯތައް ވެސް ތިކުދިންނަށް މި ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު މަންޒަރެއް ކަމަށް ސިފަކޮށްދީގެން އެ ފޮޓޯތަކުން ފެނުނު ކަންތައްތައް ލައިގެން ތިކުދިންނަށް ރިކައުންޓުގަ ގެނެވިދާނެ. ދެން ރިކައުންޓް ލިޔާއިރުގަ ތިކުދިން ސުރުހީ ދެވިދާނެ އިނގޭ. މިސާލަކަށް މަގުމަތި. އެގޮތަށް ތިކުދިންނަށް ސުރުހީ ދީގެން ރިކައުންޓް ލިޔަން ފެށިދާނެ. އެހެން މީ ފުރަތަމަ މަސައްކަތް. އެހެން މި ހަފްތާގެ ފުރަތަމަ މަސައްކަތް ތިކުދިންނަށް ހަދަންވީގޮތް ސާފުވެއްޖެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކުދިން ކޮންކަމެއް ކުރަން މިޖެހެނީ؟ ކުރަން މިޖެހޭ ކަމަކީ، ރަށުތެރޭގަ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާ ގުޅޭ ކަންތަކެއް ހިމަނައިގެން ރިކައުންޓެއް ލިޔަން ޖެހޭނެ. އިނގޭ ކުދިން، މި މަސައްކަތް ކުރާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ކުރިން ބުނިހެން ލިޔެފަ ހުންނަ ލިޔުން ރީތިކޮށް ސާފުކޮށް މިސްއަށް ކިޔަން އިނގޭނެހެން ލިޔާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ދެން މިއޮތީ މި ހަފްތާގެ ދެވަނަ މަސައްކަތް. ދެވަނަ މަސައްކަތަކަށް މިއޮތީ ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ކިބާގަ ހުންނަންވާނެ ސިފަތަކާ ގުޅޭގޮތުން ތިކުދިން މިޖެހެނީ ޕޯސްޓަރެއް ތައްޔާރުކުރަން. މި ޕޯސްޓަރުގަ ތިކުދިން ސުރުހީ ނަގާ، ސުރުހީގަ ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ޖެހުމަށްފަހުގަ ދެން އެ ޒިންމާދާރު ކިޔަވާ ކުއްޖެއްގެ ހުންނަ ސިފަތަކާ ގުޅޭ ތަސްވީރުތައް ހިއްޕިދާނެ. މިސާލަކަށް، ޒިންމާދާރު ކިޔަވާ ކުއްޖަކީ ދީނީ ކަންކަމާ ސަމާލުކަން، އެހެން ދީނީ ކަންކަމުގެ ފޮޓޯއެއް ތިކުދިން ހިއްޕޭ. ނޫނީ ކުރަހަން ވެސް ކުރެހިދާނެ. އިނގޭ ކުދިން، އެ ކުއްޖަކަށް ފަސޭހަ ގޮތަކަށް މި މަސައްކަތް ކޮށްލާނެ. އެހެން މި ހަފްތާގެ މަސައްކަތް ތިކުދިންނަށް ސާފުވެއްޖެތަ؟ މި ހަފްތާގެ މި އޮތީ ދެ މަސައްކަތެއް. ފުރަތަމަ މަސައްކަތަކީ މީ ރަށުތެރޭގަ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާ ގުޅޭ ކަންތަކެއް ހިމަނައިގެން ރިކައުންޓެއް ލިޔުން. ދެވަނަ މަސައްކަތަކީ މީ ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ކިބާގަ ހުންނަންވާނެ ސިފަތަކާ ގުޅޭ ގޮތުން ޕޯސްޓަރެއް ތައްޔާރު. މި ޕޯސްޓަރ ތިކުދިންނަށް A4 ސައިޒު ގަނޑެއްގަ ވެސް ހަދާލެވިދާނެ. ދިވެހި ކުޑަފޮތުގަ ވެސް ތިކުދިންނަށް ހަމަ ގަނޑުގަ ރީތިކޮށް ހަދާލެވިދާނެ. އެހެން އެ ކުއްޖަކަށް ފަސޭހަ ގޮތުގަ މިސާލަކަށް A4 ސައިޒު ހަދާލާފަ ދިވެހި ކުޑަފޮތުގަ ތަތްކޮށްލިޔަސް މައްސަލައެއް ނެތް. އެހެން އެ ކުއްޖަކު ބޭނުން ގޮތަކަށް މި މަސައްކަތް ކޮށްލާނެ. އިނގޭ ކުދިން؟ ދެން އެހެން ދެން މިހާރު މިސް ދައްކާލަނީ ފުރަތަމަ މަސައްކަތް ކުރަންވީ ގޮތުގެ ނަމޫނާއެއް. އިނގޭ ކުދިން؟ އެހެން މިހާރު މިއޮތީ ރިކައުންޓެއް ލިޔެވިފަ. އެހެން މި ރިކައުންޓް ބަލައިގެން ތިކުދިންނަށް އެއްކަލަ ކުރިން ކުރަންޖެހުނު މަސައްކަތް ކުރެވިދާނެ. ތަސްވީރުތައް ބޭނުންކޮށްގެން ތިކުދިން އަމިއްލައަށް މަގުމަތީ ހިނގާލަން ދިޔަ ބަޔަކަށް ފެނުނު ޒިންމާތަކާ ގުޅޭ ގޮތުން ރިކައުންޓެއް ލިޔެލާނެ. އެހެން މީ ފުރަތަމަ މަސައްކަތުގެ ނަމޫނާ. މިހާރު މިސް ކިޔާލަން. ހަވީރުގެ ހިތްފަސޭހަކަން ދެކިލުމަށްޓަކާ ސަމާޔާ އޭނާގެ އެކުވެރި ޝަހާ ދެމީހުން ލޮނުޒިޔާރަތް ޕާކަށް ދިޔުމަށް ހިނގައިގަތޭ. މާލޭގެ ކާރުބާރު ބޮޑެތި މަގުތަކުން ހިނގާފަ އުޅުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫންކަން މި ދެއެކުވެރިންނަށް ރޭކާލީ ކުއްލިއަކަށް އެރި ކުނިވަހެއްގެ ސަބަބުންނޭ. ނޭފަތް ދަމާލަން ނުކެރޭ، ބޯ އަނބުރާގަނެގެން ނުވެއްޓުނީ ކިރިޔާއޭ. ކުރިމައްޗަށް ނަޒަރު ހިންގާލިއިރު، ދުވާރުމަތީ ހީވަނީ ކުޑަވަރެއްގެ ކުނިގޮނޑެއްހެންނޭ. އެއްވެސް ކަހަލަ ތަރުތީބެއް ނެތި އުކާލެވިފައިވާ ކުނިފޮށިތަކުން މުޅި ދުވާރުމަތި ވަނީ ނަޖިސްވެފައޭ. މީވެސް ކޮންމެވެސް ބައެއްގެ ޒިންމާއެއްތާ ހިތާ ހިތާ ކިޔަމުން ދެއެކުވެރިން ކުރިއަށް ދެވޭތޯ މިސްރާބު ބަދަލުކޮށްލިއޭ. ދެއެކުވެރިންގެ ފަޔަށް ލެވުނު ބާރެއްލާފަ ހަވީރުގެ ހިތްގައިމު ވަގުތުކޮޅެއް ފެނޭތޯ ބެލުމަށް ދުވެލި ބާރުކޮށްލިއޭ. އެވަގުތު ލޮލުގައި އަޅައިގަތީ ދެމީހަކު ވެގެން ޕާކްކޮށްފަ ހުރި ސައިކަލްތަކެއް ސަބަބުން އެމީހުން ކުރަން އުޅޭ މަސައްކަތެއް ނުކުރެވިގެން އުޅޭ އުޅުމޭ. ޗޮކެއް ކަނޑާލުމަށްފަހު ކުރިއަށް ހިނގައިގަތީމޭ. ދެން ކަންތައް ވާނެގޮތް ތިކުދިން ވިސްނާލާފަ ތިކުދިންގެ އަމިއްލަ ރިކައުންޓުގަސް މިގޮތަށް ބަސްމަގު އަތުރައިގެން ރިކައުންޓް ލިޔެވޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އިނގޭ ކުދިން؟ ދެން މިހާރު މިސް މި ދައްކާލަނީ ދެވަނަ މަސައްކަތް ކުރުމުގެ ނަމޫނާއެއް. މިހާރު މިސް މިއޮތީ ނަގާފަ ޒިންމާދާރު ބެލެނިވެރިއެއް ކިބައިން ފެންނަން ހުންނަ ސިފަ. ތިކުދިން މިޖެހެނީ ޒިންމާދާރު ކިޔަވާ ކުއްޖެއް ކިބާގަ ހުންނާނެ ސިފަތައް އޭތި ކުރަން. އެކަމް މިސް މިހާރު ތިކުދިންނަށް ނަމޫނާއަކަށް ދައްކާލަނީ ޒިންމާދާރު ބެލެނިވެރި ކިބައިން ފެންނަން ހުންނާނެ ސިފަތައް. އެހެން ސުރުހީ މިގޮތަށް ތިކުދިން އެ ހަދާ ގަނޑުގަ ލިޔެލާނެ. ދެން ޒިންމާދާރު ބެލެނިވެރި ފަރާތު މި ފެންނަނީ ދީންވެރިވާނެ. އެ ބެލެނިވެރިޔަކީ ދީންވެރި ބެލެނިވެރިއެއް ގޮތުގަ ވާނެ. ހަމަ އެގޮތަށް ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަށް ބާރުއަޅާނެ. އިނގޭ ކުދިން؟ ދަރިން ދެކެ ލޯބިވާނެ. ލޯބިކާ އަޅާލުމަށް އޯގާތެރިކަން ދަރިންނަށް ދޭނެ. ހަމަ އެގޮތަށް ހީވާގި މުރާލިވާނެ. މީ ޒިންމާދާރު ބެލެނިވެރި ކިބައިން ފެންނާނެ ބައެއް ސިފަތައް. މީގެ އިތުރުވެސް ވަރަށް ގިނަ ސިފަތައް ޒިންމާދާ ބެލެނިވެރި ކިބާގަ ހުންނާނެ އިނގޭ ކުދިން. އެހެން މީ ތިކުދިންނަށް ނަމޫނާ ދައްކާލުމުގެ މިސް ހަދާލާފިން ކުޑަކުޑަ ޕޯސްޓަރ. އެހެން ތިކުދިން މި ޖެހެނީ މިގޮތަށް ޕޯސްޓަރުގަ ތިކުދިން ކިޔަވާ ކުއްޖެއްގެ ޒިންމާތައް ލިޔެގެން ޕޯސްޓަރެއް ހަދަން. އެހެން މިހާރު މިއޮތީ މި ހަފްތާ މިސް ތިކުދިން ނަގާދިނީ ކޮން ބައެއްތޯ ހަނދާން ކޮށްލުމަށްޓަކާ ތިކުދިންނަށް ސުވާލު ކޮށްލާ ވަގުތުކޮޅު އިނގޭ ކުދިން. އެހެން މިސް ތިކުދިންނަށް މިއަދު މި ފިލާވަޅުގެ ތިކުދިންނަށް އިނގިގެން ދިޔައީ ކޮން ކަމެއް؟ މިސް މިއަދު މި ނަގާދެވުނު ފިލާވަޅުން ތިކުދިންނަށް އިނގުނީ ރިކައުންޓަކީ ކޮބާކަން ތިކުދިންނަށް އިނގިގެން ދިޔަ ދޯ ކުދިން؟ ރިކައުންޓުގެ މަގްސަދު އިނގިގެން ދިޔަ. ރިކައުންޓުގެ ވައްތަރުތައް، އެގޮތުން ހަގީގީ ރިކައުންޓާ، ހިޔާލީ ރިކައުންޓާ، ޒާތީ ރިކައުންޓަކީ ކޮބާކަން ތިކުދިންނަށް އިނގިގެން ދިޔަ. އޭގެ އިތުރު ރިކައުންޓުގެ މައިގަނޑު ސިފަތައް ކޮބަކީ ކޮބާކަން އިނގުން، ރިކައުންޓުގެ އޮނިގަނޑު ތިކުދިންނަށް އިނގިގެން ދިޔަ. އަދި އެގޮތަށް ރިކައުންޓުގެ ބަހުރުވަ، ރިކައުންޓެއްގަ ބަހުރުވަ ބޭނުންކޮށްފަ ހުންނަނީ ކޮންކަހަލަ ގޮތަކަށްކަން އިނގިގެން ދިޔަ. ހަމަ މިގޮތަށް ރިކައުންޓެއް ލިޔާނީ ކިހިނެއްކަން ވެސް ތިކުދިންނަށް އިނގޭތޯ؟ އަދި ޕޯސްޓަރެއް ހަދާނެކަން ވެސް ތިކުދިންނަށް އިނގެން ދިޔަ ކަމަށް މިސް އުއްމީދު ކުރަން. ކުދިން، ދެން މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު ނިންމާލާ ވަގުތުކޮޅު އައިސް. އެހެން ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި އަމާން ރައްކާތެރި ދުވަސްތައް. އެހެން ހުރިހާ ކުދިން ބަސްއަހާގެން ގޭގަ މަޑުކޮށްލާގެން ފިލާވަޅުތައް ހެދުމުގަ ކުރިއަށްދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ބާއްޖަވެރި އަމާން ރައްކާތެރި ދުވަހަކަށް. DPS ޓެލެކްލާސް.